양압기는 많은 사람들이 사실 쓰고 있습니다. 얼마 전에 전현무 씨가 방송에서 본인이 이제 양압기를 쓰고 있다 이런 걸 이제 보여줬고, 실제로 이제 양압기를 가지고 계시고 쓰고 계시더라고요. 그리고 양압기 처음에 이제 적응하는 거 이런 내용도 있고, 언젠가는 어느 사찰에 가셨는데 그때도 양압기를 들고 가는 그런 모양을 제가 봤습니다. 상당히 중요하고요. 아마 양압기를 실제로 쓰고 있는 게 틀림없다라는 생각이 들고, 양압기는 많은 사람들이 사실 쓰고 있습니다. 근데 전현무 씨처럼 이렇게 본인이 쓰는 것을 공개하지 않아서 우리가 잘 모를 뿐이죠. 심지어 저도 양압기를 쓰고 있고, 제가 알고 있는 많은 의사들이 양압기를 쓰고 있습니다. 왜냐? 수면무호흡증이 실제로 있고, 수면무호흡증으로 인해서 많은 어려움을 사람들이 겪고 있고요. 그분들 중에 수면의학을 접하고 검사를 통해서 진단을 받고 가장 안전하고 효과적인 양압기 치료를 또 권유받아서 쓰고 계시기 때문에 그렇습니다. 그래서 양압기 치료가 이제 점점점 파퓰러해지고 많은 분들이 양압기를 쓰고 계신데요. 실제 써보면 상당히 많은 도움을 줍니다. 그래서 본인이나 주변에서 코를 골다가 호흡에 어려움을 겪는 사람, 혹은 코골이 무호흡이 뚜렷하지 않더라도 잠을 자는 중에 깊게 못 자고 낮 동안에 피로감을 느낀다면 수면 클리닉을 방문하셔서 수면 다운 검사를 받아보시고 나한테 필요한 치료를 받아보시는 게 좋겠습니다. 이상입니다.